సిటీలో అంటే గ్రేటర్ హైదరాబాద్ పరిధిలో ఈ మీట్ షాపులు కానీ చికెన్ కానీ బీఫ్ కానీ చాలా అన్హైజీనిక్గా ఉంటాయి. దీనికి సొల్యూషన్ ఏంటి సార్? మీరు డిపార్ట్మెంట్ తరఫున ఏం చేయాలనుకుంటున్నారు? ఎన్ని ఉంటాయి అంటే ఇప్పుడు ఓవరాల్ జిహెచ్ఎంసీ లిమిట్స్లో 5652 నాన్ వెజ్ ట్రేడ్స్ ఉన్నాయండి ఇన్ ఆల్ 6 zones కలుపుకొని. ఓకే సార్. అండ్ మోస్ట్ ఆఫ్ ద షాప్స్ కవర్ చేస్తుండ్రు వాళ్ళు విత్ గ్లాసెస్, డస్ట్ అండ్ ఫ్లై ప్రూఫ్స్ అన్నీ పెట్టి చేస్తున్నారు. ఎక్కడైతే లేదో అక్కడ మా వెటనరీ ఆఫీసర్స్ పోయి వాళ్ళకి ప్రాసిక్యూట్ చేయడము, ఫీజు ఇంపోజ్ చేయడం, కంపౌండింగ్ ఫీజు, వాళ్ళకు హైజీనిక్ కండిషన్ పెట్టుకోవాలని వార్నింగ్ ఇచ్చి చెప్పొస్తున్నారండి మా వెటనరీ ఆఫీసర్స్ ఫీల్డ్లో. సొల్యూషన్ ఏంటి సార్? సొల్యూషన్ ఏంటంటే ఇప్పుడు మోస్ట్ ఆఫ్ ద పీపుల్ అయితే చికెన్ సెంటర్స్ చూసినా దే మెయింటైనింగ్ హైజీనిక్ ఓన్లీ. సమ్ షాప్స్ డస్ట్ అండ్ ఫ్లైస్కి ఎక్స్పోజ్ చేస్తుంది మీట్, వాటి కన్ఫిస్కేట్ చేస్తున్నామండి మీట్. మేము అది ఆ మీట్ కన్ఫిస్కేట్ చేస్తున్నాము. ప్లస్ వీఆర్ ఎడ్యుకేటింగ్ దెమ్ టు నాట్ టు ఎక్స్పోజ్ టు డస్ట్ అండ్ ఫ్లైస్ అండ్ టు మెయింటైన్ కవర్ చేయమని చెప్పి, కూడా గ్లాసెస్ పెట్టుకోమని చెప్పి వీఆర్ ఎడ్యుకేటింగ్ దెమ్. మా వెటనరీ ఆఫీసర్స్ కూడా ఫ్రీక్వెంట్గా విజిట్ చేస్తున్నారు షాప్స్కి అండ్ దే ఆర్ ప్రాసిక్యూటింగ్ ఈచ్ షాప్. సార్ మనకు చూస్తే గ్రేటర్ హైదరాబాద్లో ఎంత డిమాండ్ ఉంది సార్ మీట్కి, సప్లై ఎలా అనేది? గ్రేటర్ హైదరాబాద్లో మీట్ డిమాండ్ బాగానే ఉందండి ప్రస్తుతానికి. బికాజ్ నియర్ అబౌట్ 4,000 sheep will be slaughtered per day, sir. 4,000 to 4,500 sheep approximately. And this is the figures of the meat. And the beef వచ్చి మన దగ్గర ఒక రామ్నాస్పుర 250 కెపాసిటీ, అలాగే మీద స్లాటర్ అన్నీ కలిపి 1,000 కెపాసిటీ స్లాటరింగ్ ఉందండి, లార్జ్ అనిమల్. ఇప్పుడు మనకు మీట్ ఎక్కడి నుంచి సప్లై అవుతుంది సార్? అన్ని మీట్ వచ్చి ఇప్పుడు మనకు వచ్చి ఇప్పుడు మన ఇక్కడ స్లాటర్ హౌస్ అంబర్పేట ఉంది, బోయిగూడ ఉంది అండ్ చెంగిచెర్ల ఉంది. ఈ 3 స్లాటర్ హౌస్ నుంచి మీట్ సప్లై అవుతుందండి మనకు జిహెచ్ఎంసీకి. అంటే ఈ మెటీరియల్ అంటే సీడ్ ఎక్కడి నుంచి వస్తుంది సార్? ఈ షీప్ అంత వచ్చేసి తెలంగాణ కాకుండా ఇట్ ఈస్ కమింగ్ ఫ్రమ్ ఆంధ్రప్రదేశ్, మహారాష్ట్ర, మధ్యప్రదేశ్, సరౌండింగ్ స్టేట్స్ నుంచి వస్తుందండి బాగా షీప్ అండ్ గోట్. ఎంత వస్తుంది సార్ రోజుకి? రోజుకి అది వీ హ్యాడ్ టు సీ సార్ డైలీ. ఇప్పుడు నియర్ అబౌట్ 10,000, 8,000 to 10,000 లైవ్ యానిమల్ వస్తుంటుందండి లోపలికి. ఇప్పుడు మనకు సెంట్రల్ గవర్నమెంట్ స్కీమ్ ఇస్తుంది కదా సార్, NLM స్కీమ్ ఇస్తుంది, లైవ్ స్టాక్ మిషన్, నాబార్డ్ కింద. దాని కింద మన వాళ్ళు ఎందుకు ప్రోత్సహించారు మన వాళ్ళకి? ఇప్పుడు తెలంగాణ మీట్ అంటే చాలా టేస్ట్గా ఉంటుంది, ఇక్కడ ఆ మీట్కి ఎందుకు దృష్టి పెట్టరు? వీఆర్ మనకి ఇప్పుడు జొడిపి ఉంది కదండి, ఇట్స్ నెల్లూరు బ్రీడ్ జొడిపి. మన తెలంగాణ మొత్తం జొడిపి ఉంది కదా ఇప్పుడు. వెరెవర్ యూ గో టు ద విలేజ్ డకెనియన్ జొడిపి బ్రీడ్ ఈజ్ అవైలబుల్. అది సీజనల్లీ వస్తుంది మీకు ర్యామ్స్ అనేటివి. అండ్ మోస్ట్ ఆఫ్ ద హైదరాబాద్ పీపుల్ విల్ ప్రిఫర్ ర్యామ్ మీట్ ఓన్లీ. నా క్వశ్చన్ ఏంటంటే సార్, NLM స్కీమ్ కింద అంత అవకాశం ఉన్నప్పుడు ఇప్పుడు యానిమల్ హస్బెండరీ డిపార్ట్మెంట్ అంటే వాళ్ళు ఫైనల్ చేయాలి కదా. చాలామంది అప్లై చేసుకోవడానికి కూడా సిద్ధంగా ఉన్నారు. అవేర్నెస్ లేదు అనుకుంటానండి అది. బికాస్ మోస్ట్ ఆఫ్ ద పీపుల్ ఆర్ అప్రోచింగ్ ఈ లోన్స్ పోతున్నారు ఊళ్ళల్లో. ఓకే. అది ఇప్పుడు హైదరాబాద్లో అంటే ఒక పేపర్లో ఇక్కడ చూసాం సార్, 30,000 షాపులు షట్ డౌన్ చేయడానికి సిద్ధంగా ఉన్నాయి. లేదండి, 30,000 షాప్స్ లేవు హైదరాబాద్. దట్ ఈస్ రాంగ్. అది ఎవరు ఇచ్చారు స్టేట్మెంట్? బట్ హైదరాబాద్ జిహెచ్ఎంసీ ఓన్లీ 5,652 షాప్స్. మాకు ట్రేడ్ ఫీజు వస్తుంటుంది కదండి, దాని ప్రకారం 5,652 షాప్స్ ఉన్నాయి, ఆల్ 6 zones కలిపి. ఓకే. ఇప్పుడు దీన్ని హైజీనిక్గా మార్చడానికి ఏమైనా స్టెప్ తీసుకోబోతున్నారు సార్ ప్రభుత్వం తరఫున? ఆల్రెడీ ఫ్రెష్ మీట్ ఇస్తున్నారండి. అండ్ మోస్ట్ ఆఫ్ ద షాప్స్ కూడా గ్లాస్తో కవర్ చేస్తున్నారు. మీట్ కూడా హ్యాంగ్ చేయట్లేదు, ఇప్పుడు లోపలే పెట్టుకుంటున్నారు వాళ్ళు. ఎవరైతే మన నామ్స్ పాటించట్లేదో మా వెటనరీ టీం పోతుంది, ప్రాసిక్యూట్ చేస్తుంది, కన్ఫిస్కేట్ చేస్తుంది. అండ్ దెన్ కంపౌండింగ్ ఫీజు ఇంపోజ్ చేస్తున్నాము, సడన్ యాక్షన్ తీసుకుంటున్నాము. అండ్ ఆల్ 6 zones ఈజ్ హ్యావింగ్ ఎన్ఫోర్స్మెంట్ టీమ్ which is followed by the veterinary officer of that circles. They are going along with the enforcement team and they are raiding the shops regularly. సార్ ఇందాక అన్నారు ఎంత డిమాండ్ ఉంది సార్. మనకు చాలా హోటల్స్ ఉన్నాయి, షాదీఖానాలు ఉన్నాయి, పర్సనల్ యూస్కి ఉన్నాయి, ఫంక్షన్స్ ఉన్నాయి. హైదరాబాద్ అంటేనే బిర్యానీ అంటారండి. సో డిమాండ్ ఉంది. ఓకే. డిమాండ్ ఫిల్ఫిల్ కానికే మన స్టేట్ సరిపోగానే బయట స్టేట్ నుంచి వస్తుంది కదండి, మొత్తం బయట స్టేట్ నుంచి వస్తుంది కాబట్టి ఫిల్ఫిల్ అవుతుంది ప్రస్తుతం. ఆ డిమాండ్ని ఫేస్ చేయడానికి ఎలాంటి చర్యలు తీసుకోవాలంటారు? సొల్యూషన్ షీప్ పాపులేషన్ పెంచాలి.
ఓకే, దట్స్ ఆల్. పాపులేషన్ పెంచితే డిమాండ్ మన వేరే స్టేట్ నుంచి రాకుండా మన స్టేట్ మనకి సరిపోతుంది. బట్ హైదరాబాద్ బిర్యానీ హౌస్ కాబట్టి డిమాండ్ ఎక్కువనే ఉంటుందండి. సండేస్ కానీ ఇది వీకెండ్స్ బాగా డిమాండ్ ఉంటుంది. అపార్ట్ ఫ్రమ్ ఫిష్ అండ్ ఎగ్ ఆల్సో మీట్ కన్సంప్షన్ ఎక్కువనే ఉందండి ఇప్పుడు. ఎన్ని ఫంక్షన్ హాల్స్ ఉన్నాయి సార్, రోజు కూడా చూస్తాం కదా, హోటల్స్, ఫంక్షన్ హాల్స్. Yes, అంటే పర్సనల్ యూస్గా లెక్క పెట్టుకున్నా నేను అనుకుంటాం అవే ఒక 10,000 కట్ చేస్తారేమో అనిపిస్తుంది రోజు. మ్యారేజ్ సీజన్ ఇస్ డిఫరెంట్, నార్మల్ సీజన్ ఇస్ డిఫరెంట్. ఐ టోల్డ్ యూ అబౌట్ ద యావరేజ్ కటింగ్. మ్యారేజ్ సీజన్ వచ్చిందంటే ఎక్కువ కట్ అవుతాయి సార్. ఇప్పుడు ఒక మ్యారేజ్ల దగ్గర 30-40 స్లాటర్ చేయాలి సార్. వాళ్ళ అంత మీట్ డిమాండ్ ఉంటుంది వాళ్ళకి. 200 to 300 kgs డిమాండ్ ఉంటుంది కాబట్టి మ్యారేజ్ సీజన్ ఇస్ డిఫరెంట్, నార్మల్ సీజన్. అండ్ అన్ యావరేజ్ వీ కెన్ కౌంట్ ఫర్ 5,000 a day సార్, షీప్ అండ్ గుడ్. 5,000 in a day మన స్లాటర్ కెపాసిటీని బట్టి ఉంటుంది సార్.